자, 여러분. 오늘 우리가 파헤쳐 볼 주제, 진짜 우리한테 너무 익숙한데 또 곰곰이 생각해보면 엄청 미스터리한 녀석입니다. 바로 재채기죠. 에이, 그냥 코가 간지러워서 나오는 거 아니냐고요? 절대 아닙니다. 오늘 해설에서는 이 재채기가 얼마나 복잡한 신경학적 체계랑 수백만 년에 걸친 진화적 생존 본능이 꽉꽉 뭉쳐진 엄청난 결과물인지 싹 다 풀어보겠습니다. 본격적으로 시작하기 전에 제가 자료를 보다가 정말 빵 터진 문장이 하나 있었는데요. 재채기는 점잖은 어른을 일시적인 혼란 상태에 빠뜨릴 수 있는 몇 안 되는 신체 기능 중 하나다. 와, 진짜 완전 공감되지 않나요? 방금 전까지만 우아하게 커피 마시면서 대화하고 있었는데 갑자기 해취 하면서 얼굴은 막 일그러지고 온몸이 통제 불가능 상태가 돼서 입 밖으로 미세한 물방울들을 팍 발사해버리잖아요. 이렇게 갑작스럽고 솔직히 조금 우스꽝스럽기까지 한 이 반응이 대체 왜 우리 일상에 불쑥불쑥 튀어나오는 걸까요? 좋습니다. 그럼 바로 첫 번째 파트, 재채기의 해부학 긴급 공기정화 시스템으로 넘어가 보죠. 2025년에 프런티어스인 뉴로사이언스에 발표된 리뷰 논문을 보면요. 이 모든 난리법석이 코 점막에 있는 아주 작은 감각 수용체에서 시작된다고 해요. 먼지나 꽃가루 아니면 갑자기 훅 들어온 찬 공기 같은 자극이 감지되잖아요. 그럼 이 신호가 우리 얼굴에 있는 주요 감각신경인 3차 신경을 타고 뇌간으로 말 그대로 직행합니다. 이 뇌간에 있는 네트워크를 흔히 재채기 중추라고 부르는데 여기에 신호가 딱 도착하는 그 순간 뇌가 전신에 비상사태를 선포하고 반응을 쫙 조율하기 시작하는 거죠. 근데 더 소름 돋는 건 이 모든 과정이 눈 깜짝할 새, 그러니까 1초도 안 되는 짧은 시간 안에 3단계로 착착착 진행된다는 거예요. 첫째, 숨을 들이마십니다. 헙 하고요. 둘째, 성문이 닫히면서 공기를 폐에 꽉 가두고 흉부랑 복부 근육을 수축시켜서 압력을 한계치까지 확 끌어올립니다. 그리고 셋째, 닫혀있던 성문이 폭발적으로 열리면서 코와 입으로 공기가 쾅 하고 뿜어져 나오는 거죠. 호흡기, 안면 근육, 인후, 거기다 자율신경계까지 이 짧은 순간에 엄청난 협동작전을 펼치는데 와, 이건 진짜 경이로울 정도예요. 우리가 느끼기엔 그냥 대혼란이지만 뇌과학적으로 보면 이보다 더 완벽하게 짜인 이벤트도 없는 셈입니다. 자, 여기서 숫자 하나 던져드릴게요. 놀라지 마세요. 시속 100km. 네, 방금 말씀드린 그 폭발적으로 뿜어져 나오는 공기의 속도입니다. 마일로 따주면 시속 62마일 정도인데요. 고속도로를 달리는 자동차 속도잖아요. 우리 몸이 아주 찰나의 순간에 얼마나 거대한 물리적인 힘을 만들어내는지 보여주는 진짜 어마어마한 수치인 거죠. 사실 수십 년 동안 과학자들은 재채기가 그냥 기도에 들어온 먼지나 이물질을 밖으로 쫓아내는 거라고만 생각했어요. 점액이나 미생물, 알레르기 물질을 밖으로 배출하는 건 맞죠. 그런데 최근에 나온 새로운 가설들은 진짜 흥미롭습니다. 이게 단순히 밖으로 빵 터뜨리고 끝나는 게 아니라 코 속, 즉 비강 전체에 점액을 골고루 재분배하는 역할을 한다는 거예요. 이렇게 하면 해로운 입자들을 더 잘 가두고 희석시킬 수 있거든요. 다시 말해서 재채기는 단순한 배출 버튼이 아니라 우리 몸의 면역 방어벽을 튼튼하게 유지하는 아주 기발한 내부 유지보수 메커니즘이었던 겁니다. 그냥 좀 지저분한 생리현상인 줄 알았는데 이렇게 들으니까 훨씬 더 대단해 보이지 않나요? 자, 그럼 이쯤에서 두 번째 파트, 눈을 감는 이유, 눈알 괴담 타파로 넘어가 보겠습니다. 제가 지금부터 설명해드릴 내용 진짜 재밌을 거예요. 다들 어릴 때 이런 얘기 한 번쯤 들어보셨죠? 야, 재채기 할 때 눈 꼭 안 감으면 눈알이 샴페인 뚜껑처럼 튀어나올지도 몰라? 결론부터 말씀드리면 해부학적으로 이거 완전 헛소리입니다. 우리 눈은 근육이랑 결합 조직, 지방 같은 걸로 눈구멍 안에 아주 튼튼하게 고정되어 있거든요. 재채기 할 때 몸속 압력이 아무리 높아져봤자 눈알을 밖으로 밀어낼 만큼은 절대 안 됩니다. 그럼 진짜 현실은 뭐냐? 바로 재채기를 할 때 눈 주변에 인접한 운동신경 경로들이 광범위하게 활성화되기 때문입니다. 2007년에 나온 최신 알레르기 및 천식 보고사를 보면요. 그 이유가 아주 명확하게 나와 있어요. 우리 뇌간에서 재채기 스위치가 탁 켜질 때 몸이 호흡기 근육만 움직이는 게 아닙니다. 이때 안면 근육도 같이 쫙 활성화되는데 특히 눈꺼풀을 닫게 만드는 안윤근이라는 근육이 무조건 반응하게 되어 있어요.
그러니까 우리가 재채기 할 때 눈을 감는 건 그냥 뇌에 재채기 신경회로에 자동 재생되도록 처음부터 프로그래밍된 결과라는 거죠. 근데 연구자들은 이게 나름대로 훌륭한 보호 기능이라고 생각해요. 생각해보세요. 재채기를 하면 이물질이나 점액이 얼굴 위쪽으로 튀어오를 수 있잖아요. 이때 반사적으로 눈을 딱 깜빡이면서 눈을 보호하는 일종의 방패 역할을 한다는 거죠. 아, 여기서 진짜 신기한 사실 하나 알려드릴까요? 아주 드물긴 하지만 의식적으로 진짜 엄청나게 노력하면 재채기 하면서도 눈을 부릅뜨고 있을 수 있는 사람들이 있대요. 그러니까 이 반사작용이 아주 끈끈하게 연결되어 있긴 하지만 아예 100% 통제 불가능한 배선은 아니라는 뜻이죠. 뭐 그래도 우리 같은 평범한 사람들은 그냥 자연스럽게 눈을 감게 됩니다. 다음은 세 번째 파트, 빛 재채기 반사, 햇빛의 이상현상입니다. 이제 살짝 다른 방향으로 가볼 건데요. 우리 주변에 보면 꽤 흔한데 생각할수록 진짜 이상한 현상이 하나 있어요. 바로 어두운 데 있다가 밝은 햇빛 아래로 딱 걸어나가는 순간 으취! 하고 격렬하게 재채기가 터져나오는 현상 말이죠. 이거 겪어보신 분 계시나요? 전체 인구의 한 25%, 그러니까 4명 중 1명은 이 빛 재채기 반사를 겪는다고 하네요. 생각보다 꽤 많죠? 근데 과학자들이 이 현상에 이름을 붙인 걸 보면 진짜 센스 터집니다. 공식 명칭이 무려 ACHO, 아추 증후군이에요. 영어로 상염색체 우성, 콜린성, 돌발성 빛, 눈물 반사라는 엄청 길고 복잡한 의학 용어의 앞글자만 땄더니 기막히게도 아추, ACHO가 된 겁니다. 아, 정말 딱딱한 과학계에서도 가끔은 이런 유머 감각을 발휘해서 멋진 비공식 역어를 만들어낸다니까요. 예전에는 이 아추 증후군이 그냥 뇌관 어딘가에서 전선이 꼬인 거라고 생각했어요. 눈으로 들어온 빛 자극이 실수로 바로 옆에 있는 재채기 스위치를 잘못 건드렸다는 식이었죠. 그런데 2010년 플로스 원 저널에 실린 뇌파 연구를 보면 이야기가 완전 다릅니다. 일반적인 재채기는 뇌관에서만 처리돼서 우리가 의식할 틈도 없이 일어나는 반면 빛 재채기는 고위 시각 피질이랑 뇌섬엽까지 관여하는 훨씬 더 고차원적인 뇌 활동이에요. 시각 정보랑 신체 감각을 막 융합시키는 복잡한 과정이라는 거죠. 이게 무슨 말이냐는요. 빛 재채기를 하는 사람들은 시각 정보를 처리하는 쇠기엽이라는 뇌 부위가 평소에도 유독 예민해요. 밝은 빛에 과민 반응을 하는 거죠. 그런데 이 시각 영역이 막 흥분할 때 우리 몸의 감각을 느끼게 해주는 뇌섬엽이라는 부위도 덩달아 같이 활성화돼 버리는 겁니다. 결국 뇌가 눈이 엄청 부시네? 라는 시각 정보를 어라? 코가 왜 이렇게 따끔거리지? 라는 물리적 감각으로 완전히 착각해서 오역해버리는 셈이죠. 단순한 반사작용인 줄 알았는데 뇌의 다중감각 네트워크가 얽혀져 일어나는 현상이라니 진짜 신기하지 않나요? 자, 이제 드디어 마지막 4번째 파트입니다. 재채기의 진화, 동물의 왕국 살펴보기입니다. 이제 시야를 확 넓혀서 거시적인 관점으로 가볼게요. 이 기묘한 재채기라는 반사작용이 동물의 왕국, 즉 지구 생명체의 기나긴 진화 이야기 속에서는 어떤 위치를 차지하고 있을까요? 사실 인간만 재채기하는 건 아닙니다. 개나 고양이, 말, 쥐 같은 포유류는 물론이고 새들이나 일부 파충류도 재채기를 하거든요. 하지만 진짜 각 잡힌 재채기를 하려면 아주 깐깐한 해부학적 장비들이 풀세트로 필요해요. 공기를 압축해서 밀어낼 호흡계, 자극을 딱 알아채는 센서, 이걸 지휘할 신경계, 그리고 물질을 바깥으로 강하게 뿜어낼 수 있는 중앙 집중형 기도까지 말이죠. 그리고 이게 육상동물과 수생동물의 차이를 아주 명확하게 보여줍니다. 육지에 사는 포유류나 조류는 재채기를 할 수 있지만 아가미로 물을 들이마시는 물고기 혹은 몸통에 있는 작은 구멍으로 숨을 쉬는 곤충들은 중앙화된 기류가 아예 없어요. 그러니까 물리적으로 재채기를 하려야 할 수가 없는 거죠. 애초에 호흡 구조가 완전히 달라서 재채기라는 방어막이 필요하지도 않은 겁니다. 오늘의 내용 싹 한번 정리해 볼까요? 결국 재채기라는 건요, 공기 중에 떠다니는 수많은 포자, 미생물, 먼지 같은 위협들 속에서 공기 호흡을 하며 살아가야만 하는 육상생물들의 숙명과도 같은 아주 필수적인 방어 메커니즘입니다. 생명체가 땅 위로 올라와서 압력 기반의 호흡 시스템을 진화시키다 보니 그걸 지킬 수단도 반드시 필요해진 거죠.
겉보기엔 좀 요란하고 거칠어 보일지 몰라도 재채기는 우리를 보호하기 위해 진화가 수백만 년 동안 깎고 다듬어온 가장 오래되고 훌륭한 형태의 청소 작업이자 유지보수인 겁니다. 자, 이제 여러분께 마지막 질문을 하나 던지면서 오늘 해설을 마무리해 볼까 합니다. 만약 이토록 갑작스럽고 혼란스러운 재채기가 사실 수백만 년에 걸친 정교한 진화론적 청소 작업의 결과물이라면 지금 이 순간에도 우리 몸속에서 비밀스럽게 여러분의 생명을 지켜주고 있는 또 다른 혼란스러운 반사작용들에는 과연 어떤 것들이 있을까요? 우리가 그동안 무심코 지나쳤던 몸의 반응들 속에 생존을 위한 얼마나 놀라운 비밀들이 숨어 있을지 한번 상상해 보시길 바랍니다. 그럼 오늘의 해설은 여기서 마치겠습니다.